షిరిడి వెళ్దామని చెప్పి బయలుదేరితే ఇలా అవుతుందని అసలు అనుకోలేదు. అసలు ఏంటైందో చెప్తాను, వీడియో లాస్ట్ వరకు చూడండి. నేను షిరిడి వెళ్ళిపోతున్నానని చెప్పి మా ఓడి సెండ్ ఆఫ్ ఇవ్వడానికి అయితే వచ్చాడు. ఆ మొహం మీద చెయ్యట్రా అంటే ఎస్థెటిక్ అంట. మీ గ్యాంగ్ లో కూడా ఇలా టోల్ ఉంటే కమెంట్ చేయండి. మా ఓడి ఇంటికి వెళ్ళిపోయినంటే మేము కూడా లగేజ్ తీసుకుని రైల్వే స్టేషన్ కి అయితే బయలుదేరా. ఇక్కడే స్టార్ట్ అయింది అసలైన పంచాయతీ. మేము ఇలా బయటకు వచ్చామో లేదో 10 నిమిషాలు ఆకుండా వర్షం అయితే పడింది. ఆ వర్షం నుంచి దాటుకుని ఏదోలా రైల్వే స్టేషన్ కి అయితే వచ్చేసా. మేము వెళ్ళేసరికి ట్రైన్ మిస్ అయిపోతామేమో అనుకున్నాము, కానీ అక్కడికి వెళ్ళి చూస్తే ట్రైనే రాలేదు. మొత్తానికి ఏదోలా ట్రైన్ అయితే ఎక్కేసా. ఎర్లీ మార్నింగ్ విజయవాడలో దిగాలని ట్రైన్ ఎక్కినట్టే స్లీప్ అయితే వేసేసా. మేము విజయవాడలో ట్రైన్ దిగేసరికి అయితే టైం అయితే 3:45 అయింది. అలాగే లెజెండ్ కింగ్ విరాట్ కోహ్లీ బర్త్డే కూడా ఈ రోజే. మీలో ఎంతమంది విరాట్ కోహ్లీ ఫ్యాన్స్ కమెంట్ చేయండి. నెక్స్ట్ వీడియోలో మేము విజయవాడలో ఎందుకు దిగామో చెప్తాను, వీడియో మాత్రం మిస్ అవ్వకుండా చూడండి. అలాగే నా కంటెంట్ నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. ఉంటాను మరి, బాయ్.